ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ తెలుగు జాబ్ న్యూస్. మన ఛానల్లో గవర్నమెంట్ అండ్ ప్రైవేట్ జాబ్స్ కంప్లీట్ ఇన్ఫర్మేషన్, ఆన్లైన్ పార్ట్ టైం ఫుల్ టైం జాబ్స్ కంప్లీట్ ఇన్ఫర్మేషన్ ఉంటుంది. ఫస్ట్ టైం మన ఛానల్ విజిట్ చేసినట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ ట్యాప్ చేయడం ద్వారా మీ మొబైల్కి ఎప్పటికప్పుడు నోటిఫికేషన్ రూపంలో పొందగలరు. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్. బైజూస్ అనే మనం రోజు టీవీలో చూస్తూ ఉంటాం అడ్వర్టైజ్మెంట్. బైజూస్ ది లెర్నింగ్ యాప్ అని చెప్పేసి వీళ్ళు వివిధ రకాలైనటువంటి జాబ్స్ని నోటిఫికేషన్ అనేది వచ్చింది. ఇక్కడ మనం చూసినట్లయితే జాయిన్ ది లెర్నింగ్ ట్రైబ్, టైమ్ టు గ్రో అండ్ థ్రివ్, వ్యూ ఆల్ జాబ్స్ అని చెప్పేసి ఇక్కడ ఉన్నది. ఈ ఆల్ జాబ్స్ అని మనం ఒకసారి చూసుకున్నట్లయితే మనకి యూస్ఫుల్గా ఉండేటటువంటి బిజినెస్ డెవలప్మెంట్ అసోసియేట్ జాబ్ ఉంది. దీనిలో మనం క్లిక్ చేసినట్లయితే ఈ యొక్క సైట్కి మనం రావటం జరుగుతుంది. ఇక్కడ మనం చూసుకున్నట్లయితే వివరాలు, జాబ్ డిస్క్రిప్షన్ చూసుకున్నట్లయితే ది సెలెక్టెడ్ క్యాండిడేట్ విల్ బి బిగిన్ ఇన్ యాన్ ఇండివిజువల్ కంట్రిబ్యూటర్స్ రోల్ వర్కింగ్ ఇన్ ఏ టీమ్ ఆఫ్ గో సెట్టింగ్ టు హెల్ప్ స్ప్రెడ్ ది బైజూస్ వే ఆఫ్ లెర్నింగ్ ఇన్ యువర్ సిటీ. సో మీరు ఎక్కడైతే ఉంటారో మీ సిటీలోనే వర్క్ చేయాల్సినటువంటి అవసరం ఉంటుంది. సో ఇక్కడ స్కిల్స్ ఏంటి, క్వాలిఫికేషన్ ఏంటి చూసుకున్నట్లయితే ఎనీ గ్రాడ్యుయేషన్ లేదా పోస్ట్ గ్రాడ్యుయేషన్. సో హ్యావింగ్ ఏ కీన్ ఇంట్రెస్ట్ అండ్ డీప్ అండర్స్టాండింగ్ ఆఫ్ ది ఇండియన్ ఎడ్యుకేషన్ సెక్టర్, ఇంట్రెస్ట్ మానిటరింగ్ అండ్ గైడింగ్ ది స్టూడెంట్స్, హ్యావింగ్ నాక్ ఆఫ్ సేల్స్, గుడ్ ఇంటర్పర్సనల్ అండ్ ప్రెజెంటేషన్ స్కిల్స్. ఈ యొక్క స్కిల్స్ ఉన్నట్లయితే మీరు తప్పకుండా అప్లై చేసుకోవచ్చు. గ్రాడ్యుయేషన్ లేదా పోస్ట్ గ్రాడ్యుయేషను, అలాగే సేల్స్ చేయడం, అలాగే మీ ఎడ్యుకేషన్ గురించి నాలెడ్జ్ అనేది కాస్త అవసరం ఉంటుంది. ఈ యొక్క స్కిల్స్ ఉన్నట్లయితే మీరు తప్పకుండా అప్లై చేసుకోవచ్చు. ఆల్ సెలెక్టెడ్ క్యాండిడేట్స్ విల్ బీ పార్ట్ ఆఫ్ 2 months ట్రైనింగ్ ప్రాసెస్ అండర్ ది బిజినెస్ డెవలప్మెంట్ ట్రైనింగ్ కింద 2 months మీకు ట్రైనింగ్ వాళ్ళు ఇవ్వటం జరుగుతుంది. ప్రొఫైల్ ఎట్ మంత్లీ స్టైఫండ్ 25,000 రూపీస్ ఇక్కడ ఇవ్వడం జరుగుతుంది. క్లియర్గా మెన్షన్ చేశారు చూడండి. సో ఒక నెలకి 25,000 ఇవ్వడం జరుగుతుంది. అపాన్ సక్సెస్ఫుల్ కంప్లీట్ ఆఫ్ ట్రైనింగ్ క్యాండిడేట్ విల్ బి ప్రమోటెడ్ టు ది రోల్ ఆఫ్ బిజినెస్ డెవలప్మెంట్ అసోసియేట్, BDA కింద వాళ్ళు ప్రమోట్ చేయటం జరుగుతుంది. సో ఒకసారి మీరు 2 months కంప్లీట్ అయిపోయిన తరువాత మీకు per annum 7 lakh ప్లస్ 3 lakh అనేది ఇన్సెంట్, అంటే టోటల్గా 10 lakh వరకు రావడానికి అవకాశం ఉంది. తర్వాత ఇక్కడ మనకి కిందకి స్క్రోల్ చేసినట్లయితే అప్లై నవ్ అని చెప్పేసి కనిపిస్తుంది. ఇక్కడ మీ యొక్క డీటెయిల్స్ ఇవ్వాల్సి ఉంటుంది. నేము, మీ యొక్క మొబైల్, ఈమెయిల్ ఐడి, ఆఫర్ సిటీ, మీ ఏ సిటీలో మీకు కావాలనుకుంటున్నారు, సేల్స్ సర్కిల్ ఇక్కడ కొన్ని మనం ఫిల్ చేసినప్పుడు వస్తాయండి. మీ యొక్క డేట్ ఆఫ్ బర్త్, హైయెస్ట్ క్వాలిఫికేషన్ ఏంటి, ఎప్పుడు కంప్లీట్ చేశారు, మీ యొక్క రెజ్యూమే అప్లోడ్ చేయాల్సి ఉంటుంది. సో మేలా ఫీమేలా అని చెప్పేసి ఇక్కడ అప్లై నవ్ బటన్ కనిపిస్తుంది. మీరు అప్లై చేసినట్లయితే వాళ్ళకి వెళ్ళిపోతుంది, మీకు మెయిల్ రావడం జరుగుతుంది. ఆ తర్వాత వాళ్ళు మిగతా ఇంటర్వ్యూ అనేది కండక్ట్ చేయడం జరుగుతుంది. సో మంచి ఆపర్చునిటీ, మీకు ఇంట్రెస్ట్ ఉన్నట్లయితే తప్పకుండా అప్లై చేయండి. సో లేదంటే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ ఎవరుంటే వాళ్ళకి ఈ విషయాన్ని షేర్ చేయండి. ఓకే ఫ్రెండ్స్, ఈరోజు టాపిక్ ఇది నచ్చింది అనుకుంటున్నాను. సో మరొక మంచి ఇంట్రెస్టింగ్ టాపిక్తో మళ్ళీ మీ ముందుంటాను. థ్యాంక్ యూ ఫర్ వాచింగ్.